안녕하세요. 미니미니 TV입니다. 오늘은 제가 스테이크를 구워봤는데요. 미니미니의 평가를 들어보도록 하겠습니다. 네, 일단 고기가 너무 맛이 좋고요. 이렇게 마늘을 이렇게 보세요. 이렇게 네. 해체한 후 고기와 부드러워. 찔린 것 같은데요. 부드럽게 썰리죠? 그 접시가 이래서 이래요. 아, 그렇군요. 팔이 잘 안 져거든요. 이런 접시는. 먹나? 그리고 신선동원에서 파는 요 값싼 토마토도 강셰프의 손에 거치면 입안에서 토마토즙이 팡팡 터져요. 놀라운 건 이 모든 것의 재료값이 빵원이라는 거죠. 여러분을 강식당으로 초대합니다. 여러분은 공짜가 아니에요. 돈 들고 오세요. 이제 끝났어요.